السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن سيدنا ونبينا وحبيبنا وعشيقنا ومعشوقنا ومولانا محمدا صلى الله عليه وسلم أجمعين. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. فقد قال الله تعالى في كلامه المجيد وفي فرقانه الحميد: أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. فقد قال الله تعالى في كلامه المجيد وفي فرقانه الحميد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. যে নবী মানুষের বেদনায়, যে নবী মানুষের বেদনায় আজীবন কেঁদেছিলেন মদিনায়, সেই নবী, সেই নবী যদি এত সুন্দর, না জানি ওগো তুমি কত সুন্দর। محمد يا رسول الله، محمد يا رسول الله، شفاعت کیجیے للہ، محمد يا رسول الله. আল্লাহ তাআলার অসংখ্য অগণিত শুকরিয়া আমরা জ্ঞাপন করি, যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে অন্যান্য জাতর মাঝে পয়দা না করিয়া আশরাফুল মাখলুকাত মানব জাতর মাঝে, ইনসান জাতর মাঝে পয়দা করছইন কউক্কা, শুকরিয়াতান আমরা কিতা করতাম? আল্লাহ পাক রব্বুল আলামিনর শুকরিয়া আমরা আদায় করতাম, আলহামদুলিল্লাহ। লক্ষ কোটি দুরুদ আর সালাম আকায়ে নামদার তাজদারে মদিনা জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারো আল্লাহ পাক রব্বুল আলামিনে নিয়া পৌঁছাই দেউক্কা। আজকে টাইম মিলে না, যার কারণে কিছু সময় বার করিয়া অন্যান্য বায় না চাইয়া আমরা কিতা করি যে কিছু টাইম বার করিয়া চাই আমরা কিছু টাইম দিতাম। আজকে আমি আপনাদের সামনে আওয়ার একমাত্র উদ্দেশ্য অইলো গিয়া, আমরা দেখছি অন্যান্য চ্যানেল অকলো, অন্যান্য প্রোগ্রাম অকলো অনেক জাতর জিনিস অকল তারা আমরার সামনে আইনা তুলিয়া ধরইন, যেগুলা অনেক সময় দেখার যোগ্য নায়। আমি দেখছি অনেক মহিলা অকল আইন, অন্যান্য যত বা ইটা তো আইন, বাট অনেক সমস্যা অইযায়, যার কারণে আমরা আলিম উলামা যেরা আছি, এরা আমরা ইতা দেখতাম পারি না, যার কারণে আমরা বাদে আমরা দেখতাম পারি না। আর আমরা যে সময় আই, নিশ্চয় আপনারা জানইন, আমরা কোরআন শরীফ থাকি, হাদিস শরীফ থাকি, ইজমা কিয়াস থাকি, অউ দুই চাইরটা কথা কওয়ার লাগি আই। আমরা ইতা টাইম বাইর করি আই। কারণ অইছে গিয়া, নেক কাম আর বাদ কাম, বালা কাম আর বুরা কাম। বালা কাম আমরা সবেই করতাম। আপনারা যারা দেখছইন ই আমরার সিলেট টু লন্ডন পেজো, অসংখ্য অগণিত মানুষ লাখর উপরে আছইন, কিন্তু যেই মুহূর্তে দেখবায় কুনু আওরত মহিলারে আইনা সামনে তুলিয়া ধরা অইছে, লাইক আর কমেন্টর ভরপুর। তার কারণ কিতা? কেনে আমরা ইতা করি? এখন আমি যে প্রোগ্রাম যেটা লইয়া আইছি, একটা অইলো কিতা? ইসলামী প্রোগ্রাম, বালা প্রোগ্রাম, যেটা জায়েজ আছে, ইকটাত অত মানুষ নাই। তার কারণ কিতা? সাব অকল, আজকে আমি বিভিন্ন দিক দিয়া আমি আলোচনা করমু, যেটা আপনারার বুঝতে সুবিধা অইবো। আপনারা বুঝবা, আপনারারে আল্লায় আমল করার তৌফিক দিতা। আর সর্বপ্রথম আল্লাহ পাক রব্বুল আলামিনর শুকরিয়া আমি আদায় করি। আমি গুনাগার, আল্লাহ পাক রব্বুল আলামিনে আমারে আগে আমল করার তৌফিক দান করুকা। তো আমি, আপনারা দেখছইন, শর্ট টাইমর ভিতরে আমি লাস্ট উইক মুখতসর আলোচনা লইয়া আইছলাম ইমান সম্পর্কে আর আমল সম্পর্কে। এরই ধারাবাহিকতায় আমি চাইরাম যে, যেহেতু একটার লগে আরেকটার কানেকশন আছে, যেমন আপনার আমার এই যে মাথার লগে বডির কানেকশন, বডির লগে চউখর কানেকশন, সবটা রাস্তা অঙ্গ প্রত্যঙ্গ একে অন্যে জড়িত, একে অন্যের লগে কিতা মিক্স করা। সেইম অলা আমি চাইরাম কিতা ধারাবাহিক একটা আলোচনা চলতো, আপনারা হুনতা, আমারেও আল্লায় কওয়ার তৌফিক দান করতা, যার কারণে একটা জিনিস বুঝার, আমল করার লাগি ইজি অইযায়। এর লাগি আমি বিভিন্ন দিক থাকি আপনারার সামনে তুলিয়া ধরমু, আলোচনা করমু। আল্লায় আমারে তৌফিক দিতা, ওয়া মা তৌফিকি ইল্লা বিল্লাহ। তো বালা কাম করলে কতটুকু ফায়দা? আজকে যেটা আমরা অউ যে প্রোগ্রাম কররাম, আপনারার লগে আলোচনা কররাম, ইটা অইলো বালা কাম। নিঃসন্দেহে, ইখানো দেখাইবার কুনু উদ্দেশ্য নাই, জাস্ট বালা কাম, নেক কাম, উত্তম কাম, যেটা করলে আল্লাহ খুশি অইন, বন্দা খুশি অইন, আকায়ে নামদার তাজদারে মদিনা জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুশি অইন। কারণ দেখো, ইমান জিনিসটা কিতা, আমল জিনিসটা কিতা, আজকে অউ সম্পর্কে, ইতা করলে কিতা অয়, কতটুকু ফায়দা অয়, আজকে আমি ফ্রাইডে অউ আলোচনাও করছিলাম। আল্লাহ পাক রব্বুল আলামিন মুমিন বন্দা অকলর লাগি দুনিয়ার কোনো স্থায়ী শান্তি নাই রে ভাই। আল্লাহ পাক রব্বুল আলামিনে এই দুনিয়াত যারা কষ্ট স্বীকার করিয়া ইমান আমল ঠিক করিয়া যাইবা, এই দুনিয়াত থাকতে যারা কষ্ট স্বীকার করিয়া আমল বন্দেগি করিয়া যাইবা, ইমানরে মজবুত করিয়া যাইবা, খাঁটি মুমিন অইয়া যাইবা। বদ আমল যা আছে ইতারে সরাইয়া তাইন দিনর কাম করবা, দিনর কাম অকল করবা। দিনর কাম কিতা? লাস্ট উইক আমি যেহেতু ইমান সম্পর্কে আলোচনা করছিলাম, ইমান যে বিষয়টা, ইটা অইলো গিয়া বিশ্বাস। ইমান যে জিনিসটা, ইটা অইলো বিশ্বাস, ইটা অইলো গিয়া দেখা যায় না, ইটা দেখার কুনু বিষয় নায় রে ভাই, ইটা এত সুজা কুনু বিষয় নায়, ইটা এত বিরাট একটা বিষয়। ইটা ইমানর সাবজেক্টো বুখারী শরীফর মাঝে 65টার উপরেও তার স্তর আছে ইমানর। কউক্কা সুবহানাল্লাহ। 65টার উপরেও স্তর আছে ইমানর। চিন্তা করি দেখউক্কা, একটা দুইটা নায়, ইমানর শাখায় প্রশাখায় এত বেশি, 60টার উপরে, 65টার উপরেও আছে। এর মাঝে আল্লাহর হাবিবে একবারে লাস্টর নিম্ন স্তরর ইমানর পাওয়ার সম্পর্কে কইন, যে বন্দায়, আল্লাহর যে বন্দায়, আমার যে উম্মতর মাঝে যে উম্মতে কিতা করবো, বাদরে বাদ জিনিস জানবো, বাদ থাকি কিতা করবো, বাদ থাকি সরিয়া আইবো, বালারে বালা জানিয়া আমল করবো আমার কথা অনুযায়ী, আমার আল্লাহ পাক রব্বুল আলামিনর কথা অনুযায়ী, ই বন্দা সাকসেস, আমার ই উম্মত সাকসেস। কউক্কা সুবহানাল্লাহ, কামিয়াবি অর্জন করিলিবো। এই অর্থে আমি কইতাম চাইরাম, আল্লাহ পাক রব্বুল আলামিনে কইন, ও আমার বন্দা অকল, যারা ইমানদার মুমিন বন্দা অকল, আমি তুমরার লাগি দুনিয়ার কুনু স্থায়ী শান্তি রাখছি না রে, ও আমার বন্দা অকল, ও আমার বান্দি অকল। আমি এই দুনিয়াত যদি তুমরা আমার এবাদত বন্দেগি করিয়া যাইতায় পারো, তাইলে দুনিয়ার তো লিমিটেড, সামান্য লিমিটেড, সীমিত জিন্দেগি। আখেরাতর জিন্দেগি অইলো এত লম্বা, এত লম্বা। হাদিস শরীফর মাঝে আইছে, একদিনর বরাবর দুনিয়ার 50,000 বৎসর চলিয়া যাইবো, কেউ কইতো পারতো না, টেরও পাইতো না। একদিন দুনিয়ার 50,000 থাকি আরো উপরেও কইছইন। এই সময় 50,000 বৎসর গইয়া যাইবো, বাট একদিনর সমান, একদিন এত লম্বা অইবো। এবলা আপনারা হিসাব করি দেখইন জানি, ইতা কেউ হিসাব করতো পারতো নায়, কারণ বেহিসাব, ইতা আনলিমিটেড, লিমিট ছাড়া। এর লাগি দুনিয়ার জিন্দেগি অইলো ক্ষণস্থায়ী জিন্দেগি, মুমিন অকলর লাগি জেলখানা। আর দুনিয়া সিজনুল মুমিনিন, মুমিন অকলর লাগি জেলখানা, আর কাফির, নন বিলিভার অকলর লাগি, যারা ইসলাম মানে না, ইসলামরে ফলো করে না, আল্লাহ পাক রব্বুল আলামিনর কথা শুনে না, ওই সমস্ত আল্লাহ পাক রব্বুল আলামিনর নাফরমান যত বান্দা আর বান্দি আছে, ইতার লাগি অইলো গিয়া দুনিয়া আরামর জাগা। এই দুনিয়া অইলো তারার লাগি বেহেশত, আর আমরার লাগি অইলো দুজখ। ইমানদার মুমিন বন্দা যেরা ইলা, এরা কষ্ট করিয়া যাওয়া লাগবো। তো আমরা আলিম উলামা যেরা আছে, আমরা ট্রাই করি বাদ জিনিসর মাঝে কিছু বালা জিনিস বার করা, বাদ জিনিসর মাঝ থাকি কিছু বালা জিনিস মানষর সামনে তুলিয়া ধরা। অনেক মানষে নাজাইজ, বেদাত, ইতা ফতুয়া দিলাইন না বুঝিয়া। বর্তমান সময় অইলো ডিজিটাল সময়, ইন্টারনেটর দুনিয়া। তাল মিলাইতে গিয়া আপনে আপনার সবতা ছাড়তা পারতা নায়, সবতারে লইয়া চলতে অইবা। আপনে আপনার বিবিরে ছাড়তা পারতা নায়, আপনে আপনার বিবিরে ছাড়তা পারতা নায়। কারণ আপনার বিবিয়ে সারাদিন টিভির মাঝে ঘরো বইয়া সারাদিন সিরিয়াল দেখে, ইন্ডিয়ান সিনেমা দেখে, আপনে আপনার বিবিরে ঠিক করতা পারতা নায়, আপনে আপনার মেয়েরে ঠিক করতা পারতা নায়, আপনার ছেলেরে ঠিক করতা পারতা নায়, সারাদিন খালি ফিল্ম আর ফিল্ম লইয়া আছে। ই জাগাত যদি আপনে, কারণ ইটা একদিনে অয় না, আমল ইমান একদিনে অয় না। একদিনে অয় না রে ভাই, কারণ আপনে আমল করতে করতে তার বাদে আমলদার অইতে অইবায়, আপনে লেখতে লেখতে আপনে লেখক অইতে অইবায়। দুনিয়ার সিস্টেম, আপনে পড়তে পড়তে আপনে ব্যারিস্টার, আপনে পড়তে পড়তে আপনে আলিম অইতে অইবায়, আপনে গাইতে গাইতে গায়ক অইতে অইবায়, আপনে রানতে রানতে তার বাদে পাকা শেফ অইতে অইবায়। ইটা দুনিয়ার একটা সিস্টেম। মানে আখতা ধরি যদি আমি মেসাব বেটারে দিলু, রান্দাত দিলায়, সবতা জ্বালাইয়া উলে আমি ছারখার করি ফালাই দিমু। কারণ কিতা? ই সাবজেক্ট আমার না, আমি ইটা করছি না। তার বাদে ইটা অসাধ্য কুনু জিনিস নায়, সাধ্যর ভিতরে আছে। ইকটার উপরে যদি আমি আমল করি, ইকটার উপরে যদি আমি রিসার্চ করি, তাইলে ইকটা বাস্তবে করা যাইবো, কারণ বেশি হার্ড কিচ্ছু নাই। এমন কুনু মানুষ নাই যে পারে না, এমন কুনু মানুষ নাই যে, আল্লাহ পাক রব্বুল আলামিনে আমরা মুসলমান অকলর মাঝে এমন এক ক্যাপাসিটি দিছইন যে সবতা আয়ত্ত আনতে পারে। কউক্কা সুবহানাল্লাহ। সবতা আনতে পারে, সবতা আয়ত্ত আনতে পারে। আপনে যাউক্কা, অখানো পাকিস্তানি মানুষ আছইন, বোমা মারলেও বাংলা একটা ওয়ার্ড বার করতা পারতা নায়, খালি এমনে বালা নি, বালা, বালা, কিতা করছো, খাইছো নি, অউ দুই তিনটা জানে। কিন্তু আপনারে আমরারে লইয়া যাউক্কা পাকিস্তানির মাঝে, পাকিস্তানর লগে আমরা কিতা করতাম পারমু, মানষর লগে আলাপ আলোচনা করতাম পারমু, মাততাম পারমু, কারণ আমরার মাঝে ইংলিশ আছে, ইংলিশর লগে মাততাম পারমু। আমরার মাঝে বাংলা আছে, যেহেতু আমরা বাঙালি, বাংলা তো আর ঠিকউ আছে। আমরার মাঝে উর্দু আছে, যেহেতু আমরা লেখাপড়াও করছি, এর বাদেও আমরা পাকিস্তানি, ইন্ডিয়ান মানষর লগে সব সময় থাকি থাকি আমরা ই উর্দুটারে আয়ত্তে আনিলিছি। কউক্কা সুবহানাল্লাহ। ইটা ঠিক আছে, বালা, কারণ যে কুনু জিনিস আমল করলে করা যায়। আমি এক্সাম্পল দিরাম, উদাহরণ দিরাম, এর কারণে যেহেতু আমরা ই দুনিয়াত থাকা লাগবো, বাঁচা লাগবো, দুনিয়াত বাঁচতে অইলে, থাকতে অইলে, আমরা দুনিয়ার তাল মিলাইয়া চলতে অইলে একবারে বাদ অইলে অইতো নায়। আমরা এই দুনিয়াত থাকতে অইলে একবারে বাদ অইলে অইতো নায়, কারণ আমরা হিসাব দেওয়া লাগবো, হিসাবান ইয়াসিরা। কিয়ামতর ময়দানো আল্লাহ পাক রব্বুল আলামিনর গেছে হিসাব দেওয়া লাগবো। হ্যাঁ, আকায়ে নামদার জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হাদিস শরীফর মাঝে ফরমাইন, বুখারী শরীফর হাদিস, لا ينظر إلى صوركم ولا إلى أعمالكم ولكن ينظر إلى نياتكم وقلوبكم وإنما الأعمال بالنيات. আল্লাহ পাক রব্বুল আলামিনে, অউ যে আমি তো অত সুন্দর মানুষও নায়, আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, বুখারী শরীফর হাদিস, যারা বুখারী শরীফ তেলাওয়াত করছইন, পড়ছইন, ইমাম বুখারী রাহিমাহুমুল্লাহ, যার যে বুখারী শরীফ কোরআন শরীফর বাদে যার স্থান, এই কিতাবর নাম অইলো গিয়া বুখারী, বুখারী শরীফ। সুবহানাল্লাহ। ই বুখারী শরীফর মাঝে কইরা কিতা, لا ينظر, আল্লায় চাইন না, দেখইন না, আল্লায় তাকাইন না, لا ينظر إلى صوركم, সুরতর কথা কইছইন, চেহারার কথা কইছইন, সুন্দরর কথা কইছইন। ভাইরে, আপনে সুন্দর, আমি সুন্দর, আপনে কালা, আমি কালা, আপনে বাঙালি, আপনে ইংলিশ, আমি বাঙালি, আপনে পাকিস্তানি, আল্লাহ পাক রব্বুল আলামিনে ইতা মানুষর চেহারার বায় চাইন না। لا ينظر إلى صوركم ولا إلى أعمالكم. আর আল্লায় কইন, তুমি আমল কররায় কিনা, তুমি পাঁচ ওয়াক্ত নমাজ পড়রায় কিনা, বন্দা, আমি ইতার মুখা চাই না। আমলর মাঝে অনেক জিনিস স্তর আছে, আমলর অনেক স্তর আছে। আমলর মাঝে অনেক স্তর আছে, যে স্তরর মাঝে 5টা মিনিট আমি ইনশাআল্লাহ আইরাম, এগেইন আইরাম। ওখানো একজন মানুষ আইছইন, ইনশাআল্লাহ আমি 5টা মিনিট আইরাম আপনারার লগে।